హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ రాకింగ్ బంటి బాబు 143. ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేనైతే చాలా బాగున్నాను. ఇప్పుడే మార్నింగ్ 6:30 అవుతుందన్నమాట. అమ్మ వాళ్ళ ఇంట్లో ఉన్నాము. మీకు అమ్మ వాళ్ళ ఇంట్లో మార్నింగ్ టైంలో మేము ఎలా ఉంటాము, ఏం చేస్తాము, చెల్లె వాళ్ళందరము ఇక్కడే ఉన్నామన్నమాట. ఇలా ఉంటుంది అమ్మ వాళ్ళ ఇంట్లో మార్నింగ్ టైంలో అనేది మీకు ఈ వ్లాగ్లో చూపించబోతున్నాను అనమాట. చూడండి, ఇప్పుడే మార్నింగ్గా చూడండి 6:30 అవుతుంది. కనిపిస్తుందా మీకు వాచ్? అదిగోండి, మార్నింగ్ 6:30 అవుతుందన్నమాట. ఇప్పుడే అందరం లేచినాము. ఎంతైనా అమ్మ వాళ్ళ ఇంట్లో ఉంటే కొంచెం లేటే లేస్తాం, కానీ అదేంటో 6 అయిందంటే మెలకు వచ్చేస్తుంది ఇక్కడికి రాగానే. తర్వాత ఇప్పుడే చెల్లి లేచిందనమాట. నేను వచ్చి ఫోన్ తీసుకోగానే ఇక చెల్లి లేచింది. పాపం నైట్ అంతా ఖుషితోటి నిద్ర ఉండట్లేదు. అగో ఖుషి చూడండి లేస్తున్నది కదా, నా వాయిస్ వినుకుంటే లేస్తుంది ఖుషి. చూడండి అదిగండి, ఓ ఖుషిలు దొంగ దొంగగా ఎట్లా చూస్తుందో చూడండి. అదిగండి కనిపిస్తుంది మీకు. ఇప్పుడే లేస్తుంది, కొంచెం కొంచెం మెసులుతుంది. ఇదిగోండి, నైట్ అంతా సరిగ్గా అస్సలే పడుకొని అది వాళ్ళ మమ్మీని ఎవరిని అసలు ఇక్కడ ఉన్న వాళ్ళని. అదిగోండి, మార్నింగ్ 4కి లేచిందంట. లేచి మళ్ళీ ఎప్పుడు పడుకుంది రాకైత? పడుకోవడమే 4కి పడుకుంది. 2కి లేచి 4కి పడుకుందట చిన్న రాక్షసి. ఇదిగోండి చూస్తున్నారా? ఓయ్, 2కి లేచి 4కి పడుకున్నావా? అట్లా చేస్తే ఎట్లా చెప్పు? మమ్మీకి నిద్ర ఎట్లుంటుంది? నైట్ అంతా ఇదే. నేను బంటితో ఉన్నప్పుడు నాకు ఇదే బాధ అండి. అయినా ఇప్పటికైనా సరే నేను బంటితో అయితే ఇదే ఫేస్ చేస్తూ ఉంటా. ఇప్పటికైనా వాడు 12కి అలా పడుకుంటాడు, మార్నింగ్ లేస్తాడు 6-5 కల్లా. ఇప్పుడు చెల్లికి వచ్చేసింది. ఇన్ని రోజులు నాకు ఉండే కదా, ఇప్పుడు చెల్లికి మళ్ళీ పడుకుంది. చూస్తున్నారా దొంగది? ఖుషి అయితే పడుకుంటుంది అనమాట. పడుకునే ఉంది, ఇంకా లేవలేదు. ఇంకో చిన్న చెల్లి వచ్చేసి ఉడ్చుకొస్తుంది ఇంట్లో ఉడ్చుకొస్తుంది. నేను వీడియో తీస్తూ ఉంటే వద్దక్క తీయకు అని చెప్తుంది. చూస్తున్నారా, నవ్వుతుంది. ఇంకా చిన్న చెల్లి అయితే ఇంట్లో ఉడుచుకొస్తుంది. అలాగే టీ అయితే పెట్టేసినాం అనమాట. డాడీ టీ పెట్టమంటే పెట్టేసినాము. ఇచ్చేసినట్టుంది. టీ పెట్టేసినావారా చిట్టిగాడు? అండి, టీ అయితే పెట్టేసి ఇచ్చేసింది. ఇంకా హనీకుట్టి వాళ్ళు మా డాడీ ఇంట్లో ఉన్నారంటే 5కే లేస్తారు కదరా చిట్టిగాడు? 5కి లేచి అందరం లేవాల్సిందే. డాడీ లేచిందంటే ఇంట్లో లేవాల్సిందే అనమాట. మనం స్కూల్ లైఫ్లో ఉన్నప్పుడైతే లేవండి లేబెట్టా చదువుకోవాలి, లేబెట్టా చిట్టి అట్లా అనేటోడు. ఏమంటారు, మేము స్కూల్ లైఫ్లో ఉన్నప్పుడు అయితే మా డాడీ 5 కాదు 4 అయిందంటే లేవండి పెట్టాలి, లేచి చదువుకోవాలి, లేవండి అని లేపేవాళ్ళు అనమాట. అసలు సరిగ్గా నిద్ర. అలాగే మనం ఎలాగో అన్ని హోంవర్క్స్ వేసుకొని ప్రాక్టీస్ చేసుకొని పడుకునేసరికి 10-11 అయ్యేది కదా. మళ్ళీ 4 అయిందంటే చాలా అలారం పెట్టేవాళ్ళు, లేవండి అనేవాళ్ళు అనమాట. అస్సలు నాన్న ఉన్నప్పుడైతే ఇంట్లో మాకైతే పడుకోవడం కొంచెం ఇబ్బంది ఉంటుండే. ఇక ఇప్పుడైనా ఓకే 6 వరకు అట్లా లేస్తున్నాం అనమాట. ఇక డాడీ లేచినా మమ్మల్ని లేపట్లేదు. ఇప్పుడైతే మమ్మల్ని లేపట్లేదు. ఇక అందుకే టీ అయితే పెట్టించేసినాం. 6:30 వరకు అలా డాడీకి టీ కావాలి కాబట్టి టీ అయితే పెట్టించేసినాం అనమాట. తర్వాత హనీ కుట్టి వాళ్ళు ఇంకా లేవలేదు. కుట్టి లేచింది కానీ హనీ ఇంకా లేవలేదు. చూద్దామా, హనీ బంటి ఇంకిద్దరు లేవలేదు అనమాట. చూడండి అగ్గో, ఇవ్వండి చూస్తున్నారా? అగో హనీ అక్కడ పడుకుంది. బంటి చూస్తున్నారా? ఆ బెడ్ కట్ పైన సైడ్ వెళ్ళిపోయింది. అదిగోండి, ఇంకో నిద్రలోనే ఉన్నారు, ఇంకా లేవలేదు వాళ్ళిద్దరు. లేస్తారు ఇప్పుడు. బంటి లేస్తే మనకి అల్లరి అనేది స్టార్ట్ అయిపోతుంది. ఇంకా బెడ్షీట్స్ ఏం మర్త పెట్టలేదు. ఇంకా ఇక్కడ చీరలు అయితే కొన్ని బట్టలు ఉన్నాయి, అవి కూడా మర్త పెట్టేసేయాలి. కుట్టి బయట వచ్చి పడుకుంది. చూడండి ఇదిగోండి, కుట్టికి కొంచెం ఫీవర్ వస్తుందన్నమాట. కొంచెం ఏమంటారు, సిరప్స్ అయితే వేసినా కొంచెం నార్మల్గానే ఉంది ఇప్పుడు. ఇక కుట్టి హాయ్ చెప్పు నాన్న. పడుకొని ఉంది. ఇదిగోండి మంచం మీద. అమ్మ వాళ్ళకి 2-3 మంచాలు అట్లున్నాయి అనమాట. ఇంట్లో ఒకటి బయట ఒకటి అట్లా. ఫస్ట్ స్టార్టింగ్లో మేము బయటనే పడుకునే వాళ్ళము. ఆ మంచాలు ఇక అట్లనే ఉండిపోయినాయి అనమాట. ఇక తీసేయడం ఎందుకు, బయట పనికొస్తాయి అట్లా అని చెప్పేసి మంచాలు అట్లనే ఉంచేసినాము. దానికి ఇక ఒక బయట ఎప్పటికీ ఒక మంచం ఉంటుంది. ఆ మంచంలో ఇక కుట్టి వచ్చి పడుకునే అనమాట. చూస్తున్నారు అయితే బయట వర్క్ ఏం చేయట్లేదు, పని ఏం చేయట్లేదు అనమాట. బయట యాక్చువల్గా ఇదంతా కడిగి తుడవాలి అంటే మొత్తం ఇది ఉంది కదండి, బయట మాకు ప్లేస్ ఉంది కదా. బయట మీకు ప్లేస్ కనిపిస్తుందా ఎంత పెద్దది? ఇదిగోండి, ఇదంతా బయట ప్లేస్ అనమాట. ఇదంతా మనం కడిగి ఊడ్చి కడగాలి యాక్చువల్గా ఇవాళ. కానీ ఏమైందంటే పని నడుస్తుంది మాకు. అదేం పని అంటే మాకు పైన బిల్డింగ్ అంతా వర్క్ అవుతుందన్నమాట. పైన ఉన్న వర్షం పడ్డప్పుడల్లా నీళ్ళన్నీ కారిపోతున్నాయి. అందుకే అదిగో నాన్న వస్తున్నారు పైన. ఇప్పుడే చెక్ చేసుకొని నాన్న వస్తున్నారు. పైన వర్షం పడ్డప్పుడల్లా మొత్తం నీళ్ళన్నీ కారుతున్నాయి అన్నమాట. అందుకే అలాగే ట్యాంక్ నిండినప్పుడల్లా లేకపోతే వర్షం పడ్డప్పుడల్లా నీళ్ళన్నీ కారుతున్నాయి. అందుకే అవి పైన ఫ్లోరింగ్ అనేది చేపిస్తున్నాం అనమాట. వర్క్ అయితే నడుస్తుంది అనమాట. అదిగోండి. తర్వాత ఇక నాన్న వచ్చి లేచి కూర్చున్నారు. డాడీ ఎన్నిటికి లేచిన?
మూడు 3 o'clock లేచిరట చూసిర్రా 3 o'clock లేస్తారు మమ్మల్ని పడుకోనియరు ఆయన పడుకోరు ఇట్లనే ఉంటుంది నాన్నతో ఎప్పుడు ప్రతిసారి ఇట్లనే అనమాట లేచి ఏం చేస్తారో తెలియదు కానీ 3 o'clock లేస్తారు అందరినీ లేపడానికి చూస్తూ ఉంటారు అనమాట 3 o'clock లేచిర్రు టీ అయితే పెట్టించేసినాం నాన్నకి ఇప్పుడు ఎక్కడికి వెళ్ళాలి ఎటు పోవాలి ఏం చేయాలి అని ఆలోచిస్తూ ఉంటారు అనమాట డ్యూటీ ఉన్నప్పుడు డ్యూటీకి వెళ్ళిపోవచ్చు అండి ఓకే మళ్ళీ ఇంట్లో ఉన్నప్పుడు రెస్ట్ తీసుకోవడానికి ఇస్తారనమాట ఒక 3-4 days మంచిగా రెస్ట్ తీసుకోవచ్చు కదా తీసుకోరు అటు వెళ్దామా ఇటు వెళ్దామా ఆ ఊరికి వెళ్దామా అటు వెళ్దామా ఇవే ఉంటాయి అనమాట మమ్మీ వస్తుంది ఏడుస్తుంది చూస్తున్నారా వాళ్ళ మమ్మీ కొంచెం ఏమంటారు పర్సనల్ వర్క్స్లో వాళ్ళ మమ్మీ ఎత్తుకోపోయేసరికి చూడండి ఎట్లా ఏడుస్తుందో కొంచెం ఆకలి వేస్తున్నట్టుంది ఏడుస్తుంది ఓమో సరే కవిత కవి దా మమ్మీని రమ్మందమ్మా ఓమ్మా సరే వచ్చింది ఇదిగో కవి రాయ్ ఆకలి వేస్తున్నట్టుంది పాపం ఏడుస్తుంది వీడియో తీస్తున్నారు నేను చెప్పు ఏం తోమలేదనమాట ఇదో తోమదామని చెప్పేసి అన్న అయితే తీసుకొస్తున్నాను అయితే ఏమైందంటే మాకు పైన ట్యాంక్ పల్లగొట్టేసారు అనమాట ఫ్లోరింగ్ చేస్తున్నారు కదా పైన ట్యాంక్ ఏం లేదు అందుకే వాటర్ కష్టమైపోతుంది ఇప్పుడు ఇవన్నీ బోళ్ళని తీసుకెళ్ళి బయట తోమాలి సింక్లో అన్నీ ఏమంటారు ఉన్నాయి చాలా బోలా ఉన్నాయి బోలాన్ని తీసుకెళ్ళేసి బయట తీసుకెళ్ళి వాటర్ కావాల్సి వచ్చినప్పుడల్లా బకెట్లో తీసుకొచ్చుకొని నింపుకుంటున్నాం మనకు ఇందులో కూడా వాటర్ లేవన్నమాట తీసుకొచ్చి క్యాన్లో తీసుకొచ్చుకుంటున్నాం వాటర్ కూడా ఇక ఇప్పుడు మనకి ఎక్కడికి వెళ్ళినా బాత్రూంలో కానీ బయట కానీ ఎక్కడ వాటర్ వస్తలేదు ఎక్కడికైనా బకెట్లో పట్టుకొని వెళ్ళాల్సి వస్తుంది కష్టం అవుతుంది మాకైతే ఇంతమందికి చూస్తున్నారు కదా మేము ఎంతమంది ఉన్నాము అక్కడ చూడడం అందరం కలిసేసి ఇక అందుకే వాటర్ ఏం లేవన్నమాట ఈ బయటికి తీసుకెళ్ళి తోమేయాలి బోలాన్ని తీసుకెళ్ళి వేసేసి ఇంకా నైట్ కింద బోలు ఉంటాయి కదా తీసుకెళ్ళేసి బయట అయితే తోమేస్తున్నాను కప్స్ అయితే ఇక్కడే కడిగేస్తున్నాను అనమాట బయట తీసుకెళ్తే మొత్తం పగిలిపోతే ఇక్కడే వాష్ చేసేస్తున్నా నైట్ హనీ చిట్టి వాళ్ళు పడుకున్నారు అనమాట 2 కూలర్ ఇంట్లో కూలర్ ఉంది కదా నలుగురం ఒకటే బెడ్లో పడుకున్నాం చెల్లెం పడుకున్నామంటే ప్లేస్ లేదంట కింద పడుకుంది ఎక్కడ పడుతున్నారు చిట్టి నువ్వు హనీ నేను కిందనే పడుకున్నా ఇంకా కిందనే పడుకున్నా బెడ్ మీద ప్లేస్ ఉంది కానీ బంటి అటు బొర్లుడు ఇటు బొర్లుడు హనీ అటు బొర్లుతే నేను మధ్యలో ఇరకపోయినా అందుకే చక్కగా కింద పడుకుని మళ్ళీ నేను కింద పడుకున్నాక మళ్ళీ కుట్టి వచ్చి నా దగ్గర పడుకుంది అవునా పాపం ఇక బెడ్ మీద పడుకోవడానికి ఇంత కష్టం అయిపోయింది అనమాట బయట తీసుకెళ్దాం అయితే ఓకే బంటి గుడ్ మార్నింగ్ బంటి బంటి ఏమైందిరా పో మరి పో మమ్మీ పో లేచినావా బంటి లేచిండు చూస్తున్నారా ఏడుస్తున్నాడు లేచి ఇప్పుడే లేచి వస్తున్నాడు సరే చిట్టి నువ్వు ఆ బోల్ తోమేసారు సరే బంటి లేచిండు నువ్వు తోమేసి చెల్లెని తీస్తా అనేసరికి వీడియో చూస్తున్నారా నన్ను తీయకు అని అంటుంది చెల్లెకి ఎందుకు వీడియో తీయడం అంటే అసలు నచ్చదనమాట తోమేసి అవన్నీ బోళ్ళు నాకు బంటి లేవిసిండు అనమాట అందుకే చెల్లెని తోమేమని చెప్పిస్తున్నా ఉన్న బోళ్ళు కొన్నే ఉన్నాయి అవి ఎక్కువ కూడా లేవు అవి నైటీ అనమాట బ్రష్ తీసుకో తమ్ముడు కూడా ఒక బ్రష్ ఇచ్చి పేస్ట్ దానికి తోమదూరు పదండి ఇద్దరు తమ్ముడు కూడా పెట్టి కుట్టిగాడు నువ్వు పద నడురా తోమిస్తుందా అక్కడ దా డాడీ దా గట్టిగా బంటి రా కట్టురా బ్రష్ ఇట్టి కడుగుదాం
మాడి పడ్డాడు. నువ్వు కూడా తక్కువ కింద ఎందుకు పెడతావు బ్రష్? చాలా పెట్టుకో. పో మొహం అంటే ఏం చేస్తున్నావు? ఉయ్యాలు ఊపుతున్నావా చెల్లెకి? ఏది బజ్జుందా మరి చెల్లె? పైన వర్క్ నడుస్తుందని చెప్పినా కదా, చూద్దాం రండి. పైన బంగ్లా పైన తీసుకెళ్తున్నాయి. ఇక నాతో పాటు బంటి కూడా ఇదిగోండి. ఎండ వచ్చేస్తుంది ఇప్పుడు, 8 వస్తుంది అనమాట. ఎండ వస్తుంది. మొత్తం కట్ చేసేసిరా? అయ్యా, ఇప్పుడు నువ్వే కట్ చేసినావు అదంతా? ఏ వైర్ కడ్డం వస్తుంది? మాకు చాలా ఇష్టమైన చెట్టు అనమాట సన్నజాజులు. చాలా అంటే చాలా బాగుంటాయి. ఫ్లవర్స్ కూడా మస్తు పూస్తాయి. మొత్తం ఇగో కట్ చేసి పడేసిండు నాన్న వచ్చి. ఇగో పైన నాన్న మొత్తం కట్ చేసేసాడు. మస్తు గుబురుగా ఉండే చెట్టు. ఇట్లా పైనకి వచ్చేసరికి కట్ చేసింది. కట్ చేయాలా పెట్టండి, నేను ఎక్కడ కొంచెం కట్ చేస్తాను అనుకున్నా. చాలా గుబురుగా పెద్ద ఉండే, మొత్తం కట్ చేసేసింది. ఇవన్నీ వర్క్ నడుస్తుంది. దుమ్మలు వేస్తున్నారు అక్కడ, మొత్తం ఫ్లోరింగ్ వేస్తున్నారు. ట్యాంక్ కోసం అయితే మనకి ఇక్కడ అది కట్టేసారు అనమాట. ఇది కట్టేసారు. ఇక్కడ ఇదిగోండి పిల్లర్స్ కోసం దిమ్మలు వేస్తున్నారు అనమాట. అందుకే వాటర్కి ఇబ్బంది అయిపోతుంది నాకైతే చాలా. ఇంకా ఇక్కడ చెల్ల వచ్చేసి ఏం చేస్తున్నారా? రాగి జావా. రాగి జావా చేస్తుంది. ఇక్కడ వాటర్ జావా చేస్తుందట. చిన్న చెల్ల అంటుంది. ఇక్కడ చెల్ల వచ్చేసి రాగి జావా అయితే చేసేస్తుంది అనమాట. చూస్తున్నారు కదా. యాక్చువల్గా అయితే కుండలో చేస్తే ఇంకా చాలా బాగుంటుంది. పైన వచ్చేసరికి ముందే కుండలో కొంచెం పిండి తీసి వాటర్లో వేసి నానబెట్టి పెట్టాలి. మనం దోశ పిండికి ఎట్లా పులుస పెడతాము అట్లా పులిసినాక చేయాలి. కానీ ఇది ఇన్స్టెంట్ అనమాట. ఇది ఇప్పుడు స్టీల్ బౌల్లో చేసేస్తుంది అనమాట. చెల్ల అయితే చూడండి డైరెక్ట్ అంతా పొంగిపోయింది ఇక్కడ. అందుకే వాటర్ జావా. అవునా? చెల్లంటుంది మొత్తం పొంగిపోయింది. దాంట్లో పిండి అంతా పోయిందట. ఓన్లీ వాటర్ ఉండిపోయిందట. మమ్మీ చేసింది, మూత పెట్టేసింది. మా మమ్మీ ఎప్పుడు అంతే అండి. ఎప్పుడైనా సరే ఏం చేస్తుంది తెలుసా? మేము తక్కువ మంట పెడతాం కదా, మాకు తెలియకుండా ఎక్కువ మంట పెడుతుంది. అది మొత్తం పొంగిపోతుంది ప్రతిసారి. ఏం తొందర అవుతుంది? ఎప్పుడు అంతే తొందర కావాలని. ఏం తొందర అవుతుంది? ఎప్పుడు ప్రతిసారి ఇంతే తొందర అవుతుంది అని. ఇప్పుడే లేచి 8 దాటింది. ఇప్పుడే లేచి ఎట్లా వస్తుంది? స్కూల్కి వెళ్ళేటప్పుడు ఇప్పుడే లేచి వస్తుంది. హనీ చూస్తున్నారా? రాగి జావ అయితే అయిపోయింది అనమాట. పోసేస్తారా చిటిగాడు? చెల్లె పోసేస్తుంది. రాగి జావ వచ్చేసి మంచిగా టేస్ట్ ఉంటుంది. నాకైతే చాలా ఇష్టం అండి రాగి జావ అంటే. ఇంకా పులిసింది అయితే ఇంకా చాలా టేస్ట్ ఉంటుంది. ఇది ఇన్స్టెంట్ కాబట్టి కొంచెం నార్మల్గా ఉంటుంది. కానీ పులిసింది అయితే ఇంకా సూపర్ టేస్ట్ ఉంటుంది. అంబలి, రాగి అంబలి అందరికీ పోసేస్తుంది చెల్లె. పోసేసి హనీ నువ్వు తాగుతావా బేటా? బాయా ఏమైంది? తాగొచ్చు కదా, కొంచెం తాగు, బాగుంటుంది బేటా. అరే మంచిగా ఉంటుంది నాని, తాగాలి. చాలా బలమైంది అది. నువ్వు కావాలంటే నేను టేస్ట్ చేపిస్తాను. తాగాలి. మొహం కడుకొచ్చుకోపో. ఇప్పుడే లేచిందండి, అందుకే పుట్టి. నువ్వు తాగుతావా నాన్న రాగి జావా? నువ్వు తాగవా? తాగాలి నన్ను. అబ్బో మంచిది, చాలా మంచిది. మమ్మీ రాగి జావా కింద పెట్టేసి కాలుతుంది. బాగా వేడిగా ఉంది. ఇప్పుడే నెక్స్ట్ కవి నీకు టేస్ట్ బాగుంటుంది. చూద్దాం. అదెందుకమ్మా బౌల్ ఎందుకు? పుట్టాని సూపర్ ఉంది. కాకపోతే వేడిగా ఉంది, చాలా వేడిగా ఉంది. ఇప్పుడైతే మార్నింగ్ టైంలో అయితే రాగి జావ అయితే తాగేస్తున్నాము. ఎండాకాలంలో చాలా చలువ అంటారు కదా, అందుకే ఇక అయితే చేసేస్తున్నాం. చిటి నువ్వు తాగవారా? నువ్వు తాగవా చిటి? ఏమైంది? డాడీకి కూడా పోసేసాయి. డాడీకి పోసేసారా చిటిగాడు? అట్లనే వస్తుందా డాడీ? బౌల్లో వస్తుందా? వేడిగా ఉంది, చాలా వేడిగా ఉంది. డాడీకి వస్తుంది. కొంచెం తాగాలి, బాగుంటుంది. పుట్టి నువ్వు తాగుతురా? తమ్ముడు తాగుతున్నాడు చూడు. చూడండి రాగి జావా తాగమంటే తాగట్లేదు చూడండి. బంటి ఏమో బంటికి నచ్చింది, తాగుతున్నాడు ఇష్టంగా. ఎట్లుంది డాడీ? బాగుందా? పుట్టి నీకు కొంచెం ఒకసారి చేతురా. కాదు బాగుంది. రాగి జావ అయితే తాగేసినాం అనమాట. చూస్తున్నారు కదా, రాగి జావ అయితే తాగేసినాం అనమాట. ఇక్కడ వచ్చేసి ఇది అంటే నేను ఫోన్ కోసం ఎట్లా చేస్తున్నాడు.
ఇక్కడ ఇగో చెల్లి అయితే పిన్ని వాళ్ళు మా బాంబే నుంచి పిన్ని వాళ్ళు వస్తుందని చెప్పినా కదా చికెన్ తీసుకొచ్చిన అనమాట. అయ్యా మొత్తం పడేసినావు డాడీ అని ఆడుకుంటూ చూడు అల్లరితోటి మొత్తం పడేసి తీద్దాం మమ్మీ తీసే అంతా పడ్డది కింద. డాడీ నీకు దెబ్బలు అయితే చెప్తున్నా. ఇక్కడ చెల్లె చెప్తే చికెన్ తీసుకొచ్చినాం కదా, అయితే చెల్లె చికెన్ ఫ్రైడ్ రైస్ వేసింది. ఇదిగోండి వీళ్ళ పిల్లల కోసం అయితే ఇప్పుడు మనకి ప్రస్తుతానికి మార్నింగ్ టైంలో చపాతీ చేసినాము, తినేసిర్రు. ఇంకా చికెన్ ఫ్రైడ్ రైస్ కొంచెం చికెన్ తీసుకొస్తే చేసినాం అనమాట. ఇక హనీ వేసుకొని చూస్తున్నారు కదా ఫ్రెండ్స్, ఇక్కడ పిల్లలు అయితే తినేస్తున్నారు అనమాట. బంగ్లా పైన కూడా వర్క్స్ నడుస్తున్నాయి, దిమ్మెలు అయితే కట్టేస్తున్నారు. మాకైతే నీళ్ళకి చాలా ఇబ్బంది అయిపోతుంది, బకెట్లో తీసుకోవడం అన్నీ నింపుకోవడం అనమాట. మార్నింగ్ టైంలో అమ్మ వాళ్ళ ఇంట్లో ఎలా ఉంటామో మీకైతే ఈ వీడియోలో చూపించాను. మీకు కనుక నా వీడియో నచ్చితే లైక్ చేయండి, కొత్తగా ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా ఫ్రెండ్స్, బాయ్.